บายดีอีกรอบจ้าพี่น้อง สบายดีอีกรอบเด้อจ้าพี่น้องจ้า วันที่สองของการเฝ้าปลาอยู่โต่งพี่น้อง ป้าบัวลงมาอีกแล้วรอบสอง เพราะเช้าน้ำท่วมโต่ง ได้อยู่จ้าพี่น้อง ได้อยู่ แต่ว่าบ่ได้ถ่ายให้เบิ่ง เพราะว่าต้องซอยลุงพรเอาปลาในโต่ง น้ำมันหลาย ลุงพรเอาคนเดียวบ่ได้ มาลุ้นกันรอบสองพี่น้องจ๋า ฝนกะตกพรำๆ บ่ได้หยุดได้หย่อนมื้อนี้พี่น้องเอ้ย พายุเข้าคักแท้เนาะ อันนี้เพิ่นจั่งเอิ้นว่าพายุ แต่ลุงพรลงมาก่อนแหละจ้ะพี่น้อง ลุงพรเพิ่นลงมาเอาหญ้าให้งัวเลย ป้าบัวตามก้นลงมาจ้ะ ไปจ้ะพี่น้อง ตามลุงพรลงไปโต่งจ้ะ เป็นอะไร บ่แม่นน้ำท่วมหนักกว่าเก่าบ่หรือใด ถ้าน้ำเอ่อขึ้นมาอันท่วมโต่งเลยกะเบิดสิทธิ์อีกได้อพี่น้อง หลายโพดกะบ่ดีได้น้ำนะ ลุงพรนั่งเฮ็ดเจ้าข้อเจ้าข้ออยู่ น้ำบัดนี้ น้ำเป็นทะเลเลยจ้า โอ้ย น้ำห้วยยังขึ้นยังขึ้น มันโยบลงบ่นี่เฮ้ย มันโยบลงหรือมันยืงขึ้น มีไหมเฒ่า มีบ่ มี คือบ่เอาออกสานี่ เต็มเอากระตา อ้าว โอ้ มาลุงพุงพัว ลุงพุงพัวป้าบัวก็ได้ เฮ็ดอะไรเบิ่งเขาก็เด้อ เอาตาให้ลุงพรก่อน อันใดแนวใด แนวใดเฒ่าแนวใด โอนต้องได้เอาไม้ค้ำไว้ ย่านโต่งไหลไปนำน้ำ ลุงพร เอ้อ โอ้โห เหยียบน้ำ โอ้ มีอยู่ได มี มี โอ้ย พี่น้องเอ้ย ต้องให้ลุงพรเอาขึ้นมาแล้วเนาะ ให้ข้อยซอยคือเก่านะบ่ พี่น้อง พี่น้อง หลายอยู่ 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 ยิ่งกว่าหลายเลย โอ้ น้ำเข้าหน้าโทรศัพท์แล้วบัดนี้ โอ้ย ตายแล้ว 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 ก็ได้กะหมานอยู่คือเก่าพี่น้อง หมานอยู่คือเก่า หมานอยู่คือเก่า เดี๋ยวขึ้นไปเลือกกินเลย สิได้เทื่อละโลแหละเนาะเฮ้ยเนาะ คันได้ก็ เทื่อละโล แต่ว่าเอาหลายๆรอบ มื้อนี้ทั้งวันแหละ น้ำแห้งปานนี้พี่น้อง ยังอันนั้นอยู่ พี่น้องเอ้ย ปลายังเห็นอยู่ สบายดีพี่น้อง อีกรอบสองเลย ได้ลงมารอบสองแล้วพี่น้อง สองเฒ่าบ่เป็นตาอยู่แล้วจ้ะพี่น้อง วันนี้ขึ้นไปกินข้าวก่อน ยังไม่ได้กินข้าวเช้าเลยพี่น้อง กินข้าวก่อนบ่ ไป ติดตามขึ้น ป๊าด บาดนี้ อู้ย ฟ้าฮ้อง ฟ้าฮ้อง น้ำคักน้ำแน่เลยเด้อ เบิ่งนี่พี่น้อง บาดนี้ น้ำคักน้ำแน่ แต่ว่า พวกลงมาแห้งนะบัด ไม่ใช่ละปลา บ่เห็น บ่เห็นแล้ว น้ำแห้งแล้วเนาะ น้ำไหลแห้งแล้ว อุ้ย ฮูน้ำหัวด้วยนะ นี่ น้ำมองน้ำโตนลงนี่ เบิ่งดูฮะ นี่ จะจกเบิ่งฮะ แม่นนะหั่นน่ะ ปลาลูมลงหั่นแล้ว แต่พอมันจะบ่ลงโต่งเจ้า ฮูบักใหญ่หนึ่งแนมก็จนเห็น ลงอีก อุดลง เฮาต้องเบิ่งตลอดได้เฒ่าเอ้ย มันเป็นแคมห้วยนะพี่น้อง มันเป็นแคมห้วย ส่ำใดส่ำหนึ่งมันกะเป็นฮูโบเบลงไปเลย แต่ว่าน้ำลดแล้ว น้ำลดแล้วพี่น้อง มื้อเช้านี่ขึ้นมาจนฮอดพี้ นี่บ่เห็นน้ำอีกแล้ว เอาฝนตกแฮงมื้อเช้าน้ำคือลดจ้ะ โอ้ มันไหลมาแนม แสดงว่ามันแฮงแต่ทางเฮาเนาะ มันจะไปอยู่ต้นไม้ ป้าบัวน่ะถอดเกิบย่างเลยจ้ะมื้อนี้นะ เหยียบน้ำเลยเด้ เจ็บเลย ว่าย่างนำเกิบแล้วก็ถอด บัดทีนี้เจ็บ บัดนี้เหยียบน้ำบัดนี้ ปูกะไต่แซวๆ ปูกะหลายพี่น้องเอ้ย แต่ก็บ่เอาเพิ่นดอก เพราะว่าเอาไว้ ปะไว้นี่ล่ะ เอาขึ้นไปเพิ่นก็ตายถิ่มซื่อๆ อิหยังเฮ้ย อัน อันนั้นน่ะเด้อ เก็บผักกะแยงให้ข้อยแหน่ ข้อยบ่มีมือเก็บได้ ดึงเอาโลด ให้น้องบอยอัน เพิ่นเลือกปลาข่อน้อย ปลาซิวน้อยไว้อยู่พี่น้อง อยู่เทิงเฮือนพุ้น ป้าบัวสิหมกใส่ผักกะแยง มันเจ้าสิมีมือเอาบ่ เจ้าสิมีมือเอาบ่ ข้อยบ่มีมือเอาให้ใด เพราะว่าฝนมันบ่หยุด มันบ่นั่นได้ มันเอาฮ่มออกจากอันกล้องบ่ได้เนาะพี่น้อง มือหนึ่งก็จับกล้อง มือหนึ่งก็จับคันฮ่ม บ่มีมือเก็บผักขะแยงเด้ เอาโลดแถวใดก็ได้ พอไปใส่หมกปลานั่น โอ้ย ไปพี่น้อง ตามขึ้นไปเลือกปลากับป้าบัวอยู่เทิงเฮือนจ้ะ เบิ่งลุงพรพี่น้อง เทิงอยากเอาหญ้าให้งัว เทิงอยากยามโต้งมื้อนี้ เพิ่นตัดไว้หลายเมื่อวาน ฮุบบ่เบิด ค่ำก่อนกับลูกชายเพิ่น ตอนเช้าได้มาฮุบใหม่อีก โอ้ย สั่นพี่น้อง สั่น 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 คนเลือกปลา หน้าที่เลือกปลา บ๊ายบาย ไปแล้ว เอาให้แม่ อีปู่น่ะมาฮอดเฮือน เอาให้แม่เนี่ย ตัวใหญ่แท้ โอ้ย โอ้ย เอาให้แน่ เอาให้แน่ ตัวใหญ่แท้นี่เนาะพี่น้องนี่ นี่แหละปู่ งาม งาม ปู่ก็ได้ เออ มันดีนี่ มือแม่ ทักทายป้าลุง ป้าลุง สบายดีป้าลุงก่อน สบายดีป้าลุง ทั้งนี้เลือกบ่ทันแล้ว แม่กับพ่อมาต่ออีกล่ะ เลือกเอาเด้อปลาซิวนะ แม่สิหมก แม่เอาปลาขะแยงขึ้นมาอยู่ ให้น้องบัวเพิ่นเลือกไป เพิ่นคัดออกปลาเค็งปลาข่อ คัดแล้วเรียบร้อย เบิ่งแหน่พี่น้อง สิให้เบิ่ง ปลาข่อน้อย เบิ่งแหน่ ยังน้อยๆ หนึ่ง ฮอดยามลงโต้งแล้วก็ได้ เอาขึ้นมารอบนี้ก็หมานอยู่นะพี่น้อง เครื่องกะตา ปลาเค็งปลาข่อคือเก่า แปลก รอบนี้ป้าบัวบ่มีปลาดุกพี่น้อง หรือว่าเพิ่นบ่ทันลงบ่หรือใด ฮะบอย บรรยากาศบ้านนอกบ้านนา ฝนตกริน ดังไฟผิงพี่น้อง เข้ากัน เข้ากัน เดี๋ยวก็ปิ้งปู ปิ้งปลา ใส่อันนั้นแหละ ใส่เตา ใส่ไฟตัวนั้นแหละจั่งหอม เลือกออกเบิดแล้ว เอาขี้เหงื่อใส่อันนั้นไว้ เปิดให้แปนนะ เอาไปไว้ให้ไก่พ่อเจ้าเล็มกินอีกนะ ปลาซิวน้อยนะ ไปกินอิ่มยอดเลยฮะ ได้ประโยชน์อีก แล้วก็เทตัวนี้ใส่ มาอีกแล้วฝนนะพี่น้อง น้ำนั้น บาดนี้กำลังเทลงจากโต้งลงไป โต้ง เป็นวันที่ 2 ของการยามโต้งปีนี้ ปลาก็น้อยก็ฮอดที่นี่ ปลาก็น้อยก็ฮอดที่นี่ เอา มา โอ้ ใส่ถุงอัน อุ้ย มันก็หยิบบ่ถนัดแต่เนาะ ลูกชายข่อย ใส่ถุงยางใส่มืออีก ข้าว โอ้ย ข้าวก็ล้างตัวเนาะลูก เพิ่นแยกเป็นถังเป็นถังไว้พี่น้อง โอ้ อันนี้เตรียมปิ้งแล้ว เอือบไว้แล้วเรียบร้อย เออ เด้ ปลาดุกก็มีอยู่เนาะ เมื่อกี้ลุงแก้วขายหมากถั่วกายไปนี่ ลาวบ่จอดบ่หำ เสียไว้ เอาอยู่บ่ เออ มันขาดบ่ได้เด้พี่น้อง หมากหุ่งกับหมากถั่วนี่ มันปิ้งปลา มันต้องตำถั่วตำหมากหุ่งได้ มันเข้ากันดี ปิ้งกินทุกคาบ ทุกคาบก็ได้ ทุกมื้อก็ได้ กินบ่เบื่อ เพราะว่าเคยกินอาหารหลักอยู่แล้วเด้ เนาะ เบิดเลยบ่จักลูก พอแล้ว เอาอันนะ ฮุบอันขี้เหงื่อนะ ใส่อันกระทุงนะไว้ แล้วไปเทให้ไก่พ่อนะ อย่าเทแถวนี้ได้ มันหก ก็จั่งเอาตัวนี้เทต่อ ผักขะแยงออกก่อนพี่น้อง จ๊เจี๊ยบก็บ่ทันตื่นบ่เด้ ลุกมาหาเลือกปูเลือกปลา อาจจะยังนะ ก็บ่อยากกวนเพิ่นพี่น้อง ให้เพิ่นพักผ่อนไปของเพิ่นไปโลด ปูดองกันแต่เมื่อคืนนี่ ปูดองข้าวบัว พี่น้อง ข้าวบัวดองเลยเด้อจ้านี่ ดองตามสูตรที่พี่น้องบอกมานั่นแหละจ้ะ แล้วจั่งมื้ออื่นพู้นแหละ ป้าบัวสิตำซิมเบิ่ง ว่ามันจะอร่อยเหมือนเอฟซีบอกมาไหม ถ้าอร่อยแล้วก็ติดใจแล้วป้าบัวบาดนี้ ที่ผ่านมาป้าบัวก็เคยดองอยู่จ้ะ แต่ว่าดองแท้แต่น้ำปลา บ่ได้ใส่น้ำกระเทียมดอง เมื่อวานป้าบัวใส่จ้ะ อ่ะ ปล่อยให้น้องบัวเพิ่นเลือกปลาไปจ้ะ ป้าบัวก็สิไปเปลี่ยนเสื้อผ้าแล้ว เปียกซุ่มไปเบิดเลย อำลาพาจากแล้วจ้า คลิปนี้ก็เก็บไว้ส่ำนี้ล่ะจ้ะพี่น้องจ้า ติดตามคลิปหน้าจ้า ยาวๆ กับป้าบัวทั้งวันเลยจ้ะมื้อนี้ อย่าเพิ่งเบื่อเด้อพี่น้องเด้อ อย่าเพิ่งเบื่อป้าบัวเด้อ เที่ยวแต่ยามต้อนยามโต้งอยู่นี่ มันก็ตามฤดูกาลมันนั่นแหละพี่น้อง ยามหาเห็ดป้าบัวก็หาแต่เห็ด เห็ดออกก็ได้ ยามปลาลงโต้งป้าบัวก็สิเที่ยวยามแต่โต้งอยู่นี่ล่ะจ้ะพี่น้อง เบิ่งนำกัน ตามนำกัน ยามนำกันเด้อจ้ะพี่น้อง ความได้ความหมานแต่ละรอบแต่ละเที่ยวเพิ่นสิส่ำใดเนาะ ไปแล้วจ้า เว้าหลายอย่าห่างป้าบัว เว้ายืดเว้ายาว อำลาพาจากแล้วจ้ะ พบพ่อป้าบัวและครอบครัวคลิปหน้าจ้ะ อ่ะ น้องบอย ลาป้าลาลุงเร็ว สบายดีป้าลุง สบายดีพี่น้อง เปลี่ยนแล้วเรียบร้อย ลุงพรนะ ป้าบัวคาแต่โม้ว่าว่าอยู่ โอเคจ้า ไปแล้วจ้า สบายดี